กุศล คันธโร อดีตตี้ปรึกษาเจ้าคณะจังหวัดเจียงใหม่ และพระเดชพระคุณพระสุนทรปริยัติวิกรม ทรัพย์นรินโท อดีตเจ้าคณะอำเภอเวียงป่าเป้า ตลอดจ๋นเป๋นก๋านสร้างความสามัคคีในหมู่คณะสงฆ์ นำพาญาติโยมพัฒนาจิตใจ๋ ฟังเทศน์และร่วมกิจกรรม พิธีบรรจุพระบรมสารีริกธาตุ ประดิษฐานในเจดีย์สี่สองเมือง พระธาตุดอยสุเทพจำลองนึ่งองค์ กำหนดก๋านดังนี้ วันตี้ 1 ถึง 7 ธันวาคม เตรียมงานเตรียมสถานตี้ วันตี้ 8 ถึง 11 ธันวาคม ปฏิบัติธรรม เวลาตี๋ 4 ตื่นนอน เวลาตี๋ 4 เกิ่งถึง 6 โมง ทำวัตรเจ๊า เวลา 6 โมงถึง 7 โมงเจ๊า ทำความสะอาดสถานตี้ทั่วบริเวณ เวลา 7 โมงถึง 8 โมงเจ๊า ฉันเจ๊า เวลา 8 โมงถึง 10 โมง จัดเตรียมสถานตี้ พร้อมญาติโยมทยอยทำบุญบรรจุวัตถุมงคลต่างๆ ตลอดทั้งวัน เวลา 10 โมงถึง 11 โมง ฟังเทศน์นึ่งกัณฑ์ จากพระนักเทศน์คลื่นสีขาวและเครือข่าย เวลา 11 โมง ฉันเพล เวลาเตี้ยงถึงบ่าย 2 โมง ญาติโยมทยอยทำบุญและบรรจุวัตถุมงคล เวลาบ่าย 2 ถึงบ่าย 3 โมง ฟังเทศน์นึ่งกัณฑ์ จากพระนักเทศน์คลื่นสีขาวเพื่อชาวประชาและเครือข่าย เวลาบ่าย 3 ถึง 5 โมงแลง เปิดโอกาสหื้อญาติโยมทยอยบรรจุวัตถุมงคลต๋ามเจตนา เวลา 5 โมงถึง 6 โมงเย็น ทำภาระธุระส่วนตั๋ว สรงน้ำ เวลา 6 โมงถึง 2 ทุ่ม ทำวัตรสวดมนต์เจริญจิตภาวนาร่วมกั๋น เวลา 2 ทุ่มถึง 4 ทุ่ม ฟังบรรยายธรรมสนทนาธรรม ถ่ายทอดก๋านออกอากาศทางสถานีวิทยุเครือข่ายคลื่นสีขาว 23 สถานี ทั่วแปดจังหวัดภาคเหนือ และระบบออนไลน์เฟซบุ๊ก คลื่น 104.50 วัดฝายหินแม่ข่าย เวลา 4 ทุ่ม พักผ่อนจ๋ำวัด วันตี้ 12 ธันวาคม 2564 พิธีบรรจุพระบรมสารีริกธาตุ เริ่มเวลาเตี้ยง 9 นาที จึงขอเจิญจวนทุกท่านได้ร่วมพิธีต๋ามวันเวลาดังกล่าว เพื่อบุญกุศล และสร้างสิ่งยึดเหนี่ยวจิตใจ๋แก่ผู้คนทั้งสองจังหวัด บนเส้นตางเจียงใหม่ เจียงฮาย ณ ม่อนพระเจ้าสี่สองเมืองดอยนางแก้ว ขอเจิญจวนทุกท่านไปฮ่วมบุญทั่วกั๋นเน่อเจ้า ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับท่านสาธุชน คนดี ผู้เจริญอยู่ในศีล ผู้เจริญอยู่ในธรรมทุกท่าน พร้อมกั๋นนี้ ขอยกมือ 10 นิ้ว ตั้งจิตอธิษฐาน กราบอาราธนาเอาคุณพระศรีรัตนตรัย คุณงามความดีที่ท่านทั้งหลายบำเพ็ญมา ทั้งอดีตและก๋ำลังจะทำเวลานี้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช คุณป้อคุณแม่ ผู้หื้อก๋ำเนิดเกิดมาเป๋นคน คุณครูบาอาจ๋ารย์ ผู้ประสิทธิ์ประสาทวิชาความรู้ สิ่งศักดิ์สิทธิ์ตังหลายอันฮักษาบริเวณขงเขตล้านนาไทย มีพระบรมธาตุเจ้าดอยสุเตพ กู้บ้านกู้เมืองของคนเจียงใหม่ มีพระธาตุเจ้าหริภุญชัย จังหวัดลำปูน พระธาตุเจ้าลำปางหลวง จังหวัดลำปาง พระธาตุเจ้าจ้อแฮ จังหวัดแป้ พระธาตุเจ้าแจ้แห้ง จังหวัดน่าน พระธาตุเจ้าดอยตุง จังหวัดเจียงฮาย พระเจ้าต๋นหลวง จังหวัดพะเยา และพระธาตุเจ้าดอยกองมู จังหวัดแม่ฮ่องสอน ตลอดเถิงครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ขอยกมือ 10 นิ้ว กราบอาราธนาและเจิญจวน มาปกปักฮักษา ท่านพุทธบริษัทตังหลาย และท่านสาธุชนตังหลาย ผู้เปิดวิทยุรับฟังรายก๋านเมื่อเจ๊าวันนี้ทุกท่าน ทุกคน ขอหื้อมีความสุขความเจริญ ยิ่งๆ ขึ้นไป ก่อนตี้จักได้ดำเนินรายก๋านนี้ ขอเจิญจวนมวลท่านผู้ใจ๋บุญตังหลาย ได้ไหว้พระ เปื้อหื้อเป๋นสิริมงคลกับตั๋วกับครอบครัวกับก๋านกับงานเดินต้าเดินตางต่อไป ประนมมือขึ้นเน่อ ว่าพร้อมกั๋น อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะ ธัมมะสาระถิ สัตถา เทวะ มะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิการณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคลมุตตมัง มาแล้วเน่อ มาแถมแล้ว มากู้เจ๊ากู้เจ๊า 6 โมงเถิง 7 โมง เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาแถมแล้ว มาเถิงในวัด มาเถิงในห้องตุ๊ลุง ตุ๊ป้อ ต้านพระครู มาเถิงบ้าน มาเถิงบนเฮือน มาเถิงในเฮือน มาเถิงในมุ้งในสุด หม้อข้าวเต๋าไฟ มาเถิงเต๋าไฟ มาเถิงห้องน้ำ มาเถิงในรถ ตี้ก่ำลังขับอยู่บนถนน มาเถิงกู้ตี้กู้ตาง ตี้ปี้น้องตังหลายก่ำลังเปิดวิทยุฟังอยู่กู้เจ๊า มาเถิงคนก่ำลังเดินออกก่ำลังเมื่อเจ๊า เอาวิทยุไปตวย มาเถิงในกาด มาเถิงในสวน โอ้ มาเถิงกู้ตี้กู้ตางเน่อ แล้วก็มาเถิงสถานีวิทยุต่างๆ ตี้เปิ้นไฟเขียวหื้อ หลายตี้หลายตาง แถวแม่แจ่ม อมก๋อยปู๊นก็มี และต่างประเทศ ประเทศอเมริกาก็มี ตี้เปิ้นส่งอินเทอร์เน็ตไป ตางปู๊นเปิ้นก็ฮับเอา ปรากฏว่าตางอเมริกานี่คนไทยตี้อยู่ภาคเหนือ ฟังกำเมืองฮู้เรื่อง เปิดวิทยุฮับฟังกั๋น เมื่อเจ๊าบ้านเฮานี่ 6 โมง อเมริกาปู๊นจะเตี้ยงคืน เตี้ยงคืนเปิ้นก็ยังเปิดวิทยุฮับฟังกั๋นอยู่ ขอบคุณเน่อ ยินดีเน่อ กับต้านผู้ใจ๋บุญตังหลาย ได้เปิดวิทยุต่อๆ กั๋น เพื่อได้ฮับฟังรายก๋านนี้ และป๋ายยังแถมบ่ปอ วัดต่างๆ ตี้ตุ๊เจ้าเปิ้นใจ๋กว้าง เปิดหื้อปี้น้องตังหลายได้ฟังต่อไปแถม เปิดเสียงต๋ามสาย ป้อหลวงกำนันบางตี้เปิ้นก็เปิดอย่างเดียวกั๋น หื้อธรรมะกระจายไปทั่วบ้านทั่วเมือง เพื่อจะได้จ้วยเหลือกั๋น นำเอาพระธรรมกำสั่งสอนตี้มีคุณค่าตี้สุด เข้าไปเถิงจิตเถิงใจ๋ คนใดบ่หุ่มฟังธรรม บ่หุ่มปฏิบัติธรรม โอ้ ฮู้สึกว่าจะนักแก่พ่องเน่อ ทั้งๆ ตี้เฮาต้องก๋านความเป๋นธรรมอยู่แล้ว คนปกครองของเฮาก็ต้องก๋านความเป๋นธรรม ลูกน้องของเฮาก็ต้องก๋านความเป๋นธรรม เฮาเป๋นคนไข้ต้องก๋านความเป๋นธรรมจากหมอ เฮาเป๋นหมอต้องก๋านความเป๋นธรรมจากคนไข้ เฮาเป๋นประชาราษฎรต้องก๋านความเป๋นธรรมจากทหารจากตำรวจ ทหารตำรวจก็ต้องก๋านความเป๋นธรรมจากประชาชนราษฎร ต้องก๋านทั้งนั้น กำว่าความเป๋นธรรมนั้นก็คือคนดีนั่นเอง คนตี้มีคุณธรรมนั่นเอง ผัวใค่ได้เมียตี้มีความเป๋นธรรม เมียก็ต้องก๋าน ผัวต้องก๋านความเป๋นธรรม ตุ๊เจ้าอยู่วัดก็ต้องก๋านความเป๋นธรรมจากศรัทธาตายกตายิกา บ่มองกั๋นในแง่ร้ายแง่เดียว ทะนุบำรุงพระพุทธศาสนาตวย ศรัทธาก็อย่างเดียวกั๋น ต้องก๋านความเป๋นธรรมจากตุ๊เจ้า เมื่อเฮาต้องก๋านความเป๋นธรรมเจื้ออี้ คนใดเบื่อธรรมะ ขี้คร้านฟังธรรมะ ตั้งข้อหาว่าแจ้งบ่แจ้งก็เปิดวิทยุ รบกวนหูปี้น้องสิบซาวจาวบ้าน ก็นักแก่พ่องเน่อ คนใดกึ๊ดเจื้ออี้นะ นกหนูปูป๋าเปิ้นล่าหากิ๋นกั๋นหมดแล้ว 6 โมงป๋ายแล้ว ตั๋วยังบุ่มอยู่ตี้นอนหั้นอยู่ ยังบ่ลุกเตื้อ จะเอาจีวิตเอาอนาคตตี้ไหนมาเป๋นเครื่องประกั๋น เครื่องอุ่นใจ๋ บ่มีแล้วอนาคต จะไปหวังหื้อมันเจริญรุ่งเรืองเป๋นไปบ่ได้แล้ว ลุกเต๊อะ ตุ๊ลุงว่านะ อย่าไปตั้งข้อหาว่าเปิ้นรบกวน เปิ้นก็ใค่หื้อเฮาอยู่ดีมีสุข เฮาก็ใค่อยู่ดีมีสุข ก๋านตี้จะหื้อคนอยู่ดีมีสุขนั้นบ่ใจ้ว่าร่ำรวย มีอำนาจวาสนา มีบ้านหลังใหญ่ๆ อย่างเดียว ต้องมีคุณธรรมด้วยเน่อ ขอหื้อปากั๋นสนใจ๋ธรรมะนักๆ เต๊อะ แล้วเฮาจะเข้าใจ๋ธรรมะว่าเป๋นเจื้ออี้เจื้ออี้ ต๋อน 30 นาทีหลังนี้ ตุ๊ลุงมีเรื่องจะต้องประกาศหลายเรื่อง ต๋อนเจ๊านี้จะนำเอาคุณธรรมมาฝากฝังปี้น้องสิบซาวจาวบ้านตังหลายด้วย เปื้อเฮาจะได้ฮู้ว่า เออ คนเฮาเกิดมาเป๋นเจื้ออี้ลู่ และเฮาจะเข้าใจ๋ในธรรม ซึ่งมันบ่เป๋นพิษ บ่เป๋นภัยกับใผ เข้าของเงินทอง ทรัพย์สมบัติยังเป๋นพิษเป๋นภัยอยู่ ยศถาบรรดาศักดิ์ยังเป๋นพิษเป๋นภัยอยู่ เปิ้นอวดอ้างยกย่องก็ยังเป๋นพิษเป๋นภัยกับเฮาอยู่ ยกเข้ายกเข้าก็เลยเลินเล่อเผลอตั๋ว แต่คุณธรรมนี่มันบ่เป๋นพิษเป๋นภัยกับใผ ขอหื้อต้านผู้ฟังทำความเข้าใจ๋กับธรรมะเหียก่อน แล้วเฮาจะฮู้สึกว่ามันมีความจ๋ำเป๋น เถิงแม้นเฮาจะฮู้แล้วก็ต๋าม แต่คนอื่นก็ยังบ่ฮู้เตื้อ หื้อคนอื่นได้ฮู้เหียพ่อง เฮาฮู้เหียพ่อง ต่างคนต่างฮู้เนี่ย เพราะว่าเฮาตกลงป๋งใจ๋แล้วว่า นับถือศาสนาอะหยัง นับถือศาสนาใดก็ต้องฟังกำสอนของศาสนานั้น อย่างเฮาจาวพุทธทั่วๆ ไปนับถือพระพุทธศาสนา ก็มีความจ๋ำเป๋นอย่างยิ่งตี้จะต้องเข้าใจ๋ในธรรมะ เพราะศาสนานี้มีอยู่สองอย่าง คือพระธรรมกับพระวินัย พระธรรมคือกำสอน พระวินัยคือกำสั่ง ทั้งสองอย่างนี้เรียกว่าศาสนา ศาสนาก็คือพระธรรมและวินัยนั่นเอง ก็เมื่อเฮาบ่เคารพนับถือพระธรรมวินัย บ่ศรัทธาในกำสั่งกำสอนแล้ว เฮาจะไปจื้อว่านับถือพระพุทธศาสนาได้เจื้อใด สำมะโนครัวเฮาก็มีอยู่หั้นแล้ว ถือศาสนาอะไร ลงอยู่หั้นแล้ว พอพาน สระอุ ทอทหาร ทอธง แล้วไปรังเกียจพระธรรมพระวินัย ก็จะจื้อว่าถือศาสนาพุทธได้จาใด บ่เอาเข้าจิตเข้าใจ๋สักอย่าง ศีลก็บ่เอา ธรรมก็บ่เอา กำสั่งกำสอนก็เบื่อ ศีลห้าข้อบ่ดายก็ปฏิบัติบ่ได้สักข้อ มันบ่ละอาตั๋วเก่าจาใด ว่าก็ว่าตวยเปิ้น แล้วบ่เคารพบ่นับ ใผไปฟั่งรังเกียจเน่อ ฟังดีๆ กึ๊ดดีๆ นะ ท่านถือศาสนาอะไร ถือศาสนาพุทธ เวลาเปิ้นเตสน์กระจายเสียงก็โขดหื้อเปิ้น รบกวนหูจาวบ้านก่ำลังหลับก่ำลังนอน ตุ๊เจ้าก็ดี จาวบ้านก็ดี บ่มีศีล โขดหื้อเปิ้น บ่ปฏิบัติต๋ามจ๋ารีตต๋ามฮอยต่างๆ เยียะจาใด เกิดมาเป๋นคนตึงเตื้อ ต้องศรัทธาในศีล เฮาเดือดร้อนตึงวันตึงวัน เพราะคนขาดศีลนั่นเอง ถ้าคนมีศีลกู้คนกู้คน เฮาไปเดือดร้อนจาใด ฉ้อกั๋น โกงกั๋น โลภอำเอากั๋น คนมีอำนาจวาสนาข่มเหงเต็งแป๊คนตี้บ่มีอำนาจวาสนา ค้ากิ๋นแลง แต่งกิ๋นงาย ซื้อของมาจะเอามาใจ๊ ใจ๊ได้กี่วันถูกลักเอาไปเหีย เฮาก็เดือดร้อนหมด ฟั่งเบื่อศีล ฟั่งเบื่อธรรมเต๊อะเน่อ เฮาก่ำลังฟังธรรมปฏิบัติธรรมกั๋นอยู่ทุกวันนี้ ศาสนาคืออะไร มันไปแคล้วไปคลาดจากศีลธรรมได้จาใด ศาสนาคือศีลธรรม ทั้งสองนี้ ศีลกับธรรมเรียกว่าศาสนา เอ๊ะ เฮาก็จะเข้าใจ๋แล้ว ลุกเน่อ ปากั๋นลุกอาบน้ำฟังธรรม หื้อธรรมะเข้าเถิงจิตเถิงใจ๋ ถ้าธรรมะบ่มาโลกาจะวินาศ ตี้พุทธทาสเปิ้นว่าไว้ โลกของเฮานี่จะวินาศ เฮาจะสังเกตว่าบ้านอื่นเมืองอื่นตี้เปิ้นธรรมะบ่มา โลกาจะวินาศ จะฆ่ากั๋นติ๊กๆ ผลิตอาวุธเอามาฆ่ากั๋น จีวิตสิ่งเดียวหายาก ใช่ประทีปเทียนใต้ดับแล้วจุดคืน ของหายากมันจะต๋ายจีวิตเนี่ย เขี้ยวหล่อนเฮายังใส่ได้ ต๋าบ่หันยังติดใส่ได้ อันนี้จีวิตมันหาบ่ได้แล้ว ก็ยังมาฆ่ากั๋นแก๋งกั๋นอยู่ ตึงวันตึงวันไปฟังวิทยุ ผ่อทีวี ไปอ่านหนังสือพิมพ์ ฮบกั๋น ประเทศศรีลังกากับหมู่ทมิฬ ตั้งแต่เฮาบ่เกิดมาแล้ว อยู่บ่มีความสุข มีอะหยังก็บ่มั่นคง เพราะปราศจากศีล ปราศจากธรรม เพราะฉะนั้น ปี้น้องตังหลาย ต้านผู้ฟังตังหลาย ขอหื้อดำเนินชีวิตหื้อมันถูกต้องต๋ามศีลต๋ามธรรมเต๊อะ ฟังกั๋นไปเตื้อน้อยเตื้อน้อย ธรรมะจะซาบซึ้งเข้าในจิตในใจ๋ ตุ๊ลุงได้นำเอาธรรมะมาเสนอหื้อปี้น้องตังหลายทุกวัน เปื้อเจิญจวนต้านตังหลายปากั๋นอยู่ในศีลกิ๋นในธรรม แล้วมันม่วน อยู่ม่วน ตี้มันบ่ม่วนก็เพราะอันเนี้ย ก้าโดยสารรถยนต์ ลุกในเวียงมาเถิงแม่ริม ปกติเปิ้นจะเก็บเต้าใดก็เก็บเต้าอั้น ไปหันคนต่างจังหวัดต่างประเทศมา ขึ้นราคาหื้อเปิ้นแถม ขึ้นบ่าหน้าบ่าต๋าน่ะ อันเนี้ยมันบ่อยู่ในศีลบ่กิ๋นในธรรม เปิ้นมาจ่ายสตางค์ สตางค์ก็ตึงน้อยหั้นแล้ว เอาของเปิ้นนักขึ้นแถม ว่าใผบ่ฮู้ อาจจะเป๋นความจริง คนต่างประเทศเปิ้นมาบ่ฮู้ราคาเต้าอั้นเต้าอี้ เก็บของเปิ้นสูงล้ำไป มีรายนึ่ง เขาเล่าหื้อตุ๊ลุงฟัง ฮับจ้างถีบสามล้อ ลุกจากสถานีรถไฟมาเถิงตลาดวโรรส ฝรั่งเอาสตางค์หื้อ ในสมัยแต่ก่อนนั้นมันแปง เอาใบซาวหื้อ คนขับรถก็กำใบซาวนั้นแยงไปแยงมา ต๋ามปกตินี่เก็บ 10 บาทแต๊ๆ ฝรั่งเอาหื้อซาว แหงนผ่อหน้าฝรั่งพ่อง ผ่อใบซาวพ่อง มันแปงนำไป จะทอนหื้อฝรั่ง ฝรั่งหันมันกำใบซาวพ่อง แหงนผ่อหน้าพ่อง ก็นึกว่าจะน้อยไป เลยจกเอาใบร้อยหื้อแถมใบ วันนั้นบ่ต้องเยียะก๋านแล้ว ซื้อข้าวสารเหีย ปิ๊กเมือบ้านละได้ 150 150 แต่ก่อนนี้มันเป๋น 500 บ่าเดี่ยวนี้ละ อันเนี้ยแทนตี้จะทอนหื้อเปิ้นก็บ่ทอน กำหมู่เนี้ยเป๋นกำบ่หลอกกอกแก๊ก แต่ว่ามันมีคุณค่า ไปตี้ไหนโดนฉกกระเป๋า ลักกระเป๋า เดือดร้อน ขอหื้อเอาธรรมะมาใส่จิตใส่ใจ๋กั๋นก่อนเต๊อะ ถ้ามีธรรมะอยู่ในใจ๋แล้วมันเหมือนกับต้นไม้ตี้มีฮากโตน บ่หวั่นไหว บ่วิตก ฝนจะตก ฟ้าจะฮ้อง ลมจะมาปั๊ด ไม้ต้นนั้นมันจึงบ่โค่นง่ายๆ มันมีรากฐาน ดังตี้ตุ๊ลุงนำมาเสนอตึงวันตึงวัน ขอหื้อมีคุณธรรมไว้เหียก่อนเต๊อะ อันทรัพย์สมบัติเงินทองก้อยหามาเมื่อลูน ไปฟั่งเอาตังนั้นเหียก่อน เอาคุณธรรมไว้หื้อกั๋นเหียก่อนเต๊อะ บ่ว่าบ้าน บ่ว่าวัด บ่ว่าตี้ไหนก็ต๋าม จ้วยกั๋นขวนขวายไว้นักๆ วิธีขวนขวายนี้ก็บ่ใจ้ยากหยัง ฟังจากตุ๊เจ้า บ่าเดี่ยวนี้วิทยาศาสตร์มันเจริญรุ่งเรือง ตุ๊เจ้าออกประกาศกู้เจ๊า วันตลอดวัน ป๋ายแถมเมื่อคืนปู๊นแถม ไปฟั่งฟังอย่างอื่นเตื้อ ฟังธรรมะกั๋นเหียก่อน ฟังเข้าฟังเข้ามันจะแทรกซึมเข้าในจิตในใจ๋ ถ้าธรรมะบ่มาโลกาจะวินาศ ได้นำเอากำตี้ว่า สาเหตุแห่งความล้มเหลว มาเสนอหื้อต้านตังหลายฟัง เป๋นตี้จับอกจับใจ๋กั๋น โทรศัพท์มาตังหลังไมค์มากมาย วันนี้จะนำมาเสนอแถมละ สาเหตุแห่งความล้มเหลวในชีวิตของคนนั้น กึ๊ดใจ๋ดีๆ เน่อ นึ่ง ไม่เข้าใจ๋ผู้อื่น สอง ไม่ประมาณตน สาม ไม่เดียงสาต่อการ สี่ ไม่สำนึกผิดชอบ ห้า โลภโมโทสัน หก เย่อหยิ่งยโส เจ็ด โก้ปดมดเท็จ แปด คบค้าเสเพล เก้า เกียจคร้านต่องาน 10 ก่อหนี้สินพ้นตั๋ว ได้ 10 ข้อแล้ว อธิบายไปแล้ว แต่ว่ายังบ่เต๋มใจ๋เต้าใดเตื้อ วันนี้จะก็ขอเมตต๋าเวลากับต้านผู้ฟังตังหลาย อธิบายข้อ 10 นี้แถมกำนึ่ง ก่อหนี้สินพ้นตั๋ว คือชอบเป๋นหนี้เป๋นสิน บ่ชอบฮิหาด้วยก๋ำลังบ่าก๋ำลังแฮง ก๋ำลังความกึ๊ด ยืมของเปิ้นติ๊กๆ มันได้ง่าย มันเข้าง่าย มันได้ง่าย แต่กำออกปู๊น มันจะเดือดร้อน กิ๋นง่ายแล้วถ่ายยาก บางคนหนีละหนี้ละสิน หนีละผัว หนีละลูกละเต้า หนีละบ้านละจอง เพราะเหตุบ่ได้รับข้อมูลตี้แท้จริงจากใผ คือชอบยืมเงิน เวลานี้แถมซ้ำฮ้าย นายทุนจึงแนอยู่หั้นแล้ว เพราะว่าเอาไปฝากธนาคารดอกเบี้ยมันน้อย ร้อยละ 75 ตางค์ต่อปี๋ ถ้าเฮาไปยืม หื้อเขายืมนี่อย่างต่ำร้อยละ 3 บาทต่อเดือน มันคนละเรื่องเลย แนอยู่หั้นแล้ว ยังบ่ปอ มีก๋องทุนหมู่บ้านตวยแถม ก๋องทุนจ้วยเหลือสงเคราะห์ตวยแถม มีหื้อยืมตลอด 24 ชั่วโมง คนตี้บ่ได้รับข้อมูลตี้แท้จริงจากใผ ก็กิ๋นง่าย เอาง่าย ไปยืม ยืมแล้วก็ได้ไปซื้อของตี้ตั๋วต้องก๋าน มันง่ายเกินไป ตั้งแต่เกิดมาจ๋นเถิงบ่าเดี่ยวอายุ 20-30 บ่เกยฮอมสตางค์ได้ไว้กำเตื้อ แต่แบบก๋องไปยืมเนี่ยมันได้ยืมง่าย ยืมแล้วเอาไปเยียะหยัง เปิ้นว่ากองทุนหมู่บ้าน กองทุนเงินล้าน เพื่อจะเอาไปลงทุนก๊าขาย ลงเกษตร ปลูกผักปลูกไม้ แล้วบ่ได้เอาไปลงทุนสักกำ เอาไปซื้อของใจ๊ ตี้มันบ่จ๋ำเป๋นในจีวิต ตี้เกลอตี้สุดตึงวันตึงวันนี่ก็โทรศัพท์มือถือ กำบ่าอั้นก็รถยนต์ รถเครื่อง เอาไปดาวน์เปิ้น หาฮู้ไหมว่า ตี้เฮาส่งเป๋นเดือนเป๋นเดือนน่ะ เดือนเต้าใด ลองมาบวกลบคูณหารผ่อเต๊อะ ดอกเบี้ยมันออกร้อยละ 20 ต่อเดือน เอาไปส่งหื้อเปิ้นเป๋นเดือนเป๋นเดือน จริง ส่งเตื้อน้อยเตื้อน้อย มันเป๋น 12 เดือนจะเอี้ย 24 เดือนจะเอี้ย 36 เดือนอย่างเอี้ย 48 เดือนอย่างเอี้ย ระยะนั้นเหมือนกับเฮาติดคอก ส่งหื้อเปิ้น 4 ปี๋ 12 4 48 48 เดือน บ่ได้เก็บเงินน่ะ เก็บส่งหื้อเปิ้นติ๊กๆ ลองบวกลบคูณหารผ่อเต๊อะ เหมือนกับเฮาติดคอก บ่มีอิสระ พอ 4 ปี๋แล้ว รถก็ดี รถเครื่องก็ดี รถยนต์ก็ดี เสียไปแล้ว เริ่มเซาะสตางค์มาซื้อ มาซ่อมรถแถมติ๊กๆ รถโดยสารต๋ามหนตางหนตางก็มีบ่ซื้อ ใค่เท่ ยอมติดหนี้ติดสินเปิ้น เพราะคนหลวกย่อมจะเป๋นนายของคนบ่หลวก กิ๋นต่อๆ กั๋นไปแถม ไปหวังว่าเปิ้นบ่ยึด เปิ้นตึงตั้งกรรมก๋านไว้แล้ว จ้างทนายไว้แล้ว จ้างคนยึดรถไว้แล้ว ฟ้องร้องแล้ว จ้างไว้แล้ว มีทนายประจ๋ำอยู่แล้ว คนตี้บ่ได้ฮับข้อมูลตี้แท้จริงย่อมจะเป๋นจาอี้เน่อ อินาทนังทุกขังโลเก ก๋านเป๋นหนี้เป๋นทุกข์ในโลก เพราะฉะนั้นใผก็ต๋ามเต๊อะ อดได้ก็อดเอาไว้เหีย อย่าไปก่อหนี้ก่อสินไว้นักล้ำไป อนาคตมันจะไปบ่ไก๋ ถ้ายืมมาลงทุนนี่ไปแถมยัง ซื้อหั้นซื้อนี่แล้วเอาไปขาย ได้ก๋ำไรมาเลี้ยงจีวิต เอาตืนมันไปลงทุนแถม ซื้อหมูมาเลี้ยงตวง ถ้าใหญ่มาก็ขาย ขายแล้วเลี้ยงแถมตวงเป๋นสองตั๋ว จากสองตั๋วเป๋นสามตั๋ว เพิ่มขึ้นเตื้อน้อยเตื้อน้อย ขายแล้วเอาไปคืนหื้อเปิ้นเหีย เอาก็เอาก๋ำไรเลี้ยงหมูนะมาซื้อต่อ อันนี้ปอจะเจริญรุ่งเรืองได้ อันนี้จะวิดแถมไปซื้อแถม ไปซื้อแถม รถมีกั๋นบ่ปอ เอาสองกั๋นสามกั๋น เฮาบ่ฮู้ว่าอนาคตมันเป๋นจาใด แต่ละกั๋นก็เป๋นหนี้เป๋นสินหมด อันนี้นำมาเสนอบ่ดายเน่อ คือเข้าใจ๋ว่าตุ๊ลุงนำมาเสนอ จะว่ามาสั่งมาสอนก็ถูก เพราะได้ฮ่ำได้เฮียนมาเจื้ออี้ เจื้ออย่างอื่นนี่เฮาบ่เข้าใจ๋เต้าใด ได้เฮียนมาเจื้ออี้ก็นำมาเสนอเจื้ออี้ ใผจะฟัง ใผจะเจื้อ อันนั้นมันเป๋นเหตุผลของใผของมัน ใผบังคับบ่ได้ อันจะฟังกั๋นจะเจื้อกั๋น เมื่อตะวานี้มีโทรศัพท์มาหาตุ๊ลุงว่า ตุ๊ลุง บ่ได้บอกว่าบ้านอยู่ตี้ไหนเน่อ อำเภอไหนบ่ฮู้ ตำบลใดบ่ฮู้ บ้านอยู่ไหนบ่ฮู้ บ่าเดี่ยวนี้ครอบครัวของผมมีความสุขละ ตึงบ้านตึงจอง ตึงผัวตึงเมียตึงลูก ปากั๋นฟังเตสน์เมื่อเจ๊าตึงวัน แต่ก่อนเฮาเข้าใจ๋ว่ามันถูกต้อง พอมาฟังตุ๊ลุงแล้ว โอ้ มันบ่ถูกต้อง ก็เลยมาปรึกษาหารือกั๋นแถมใหม่ ปรับปรุงใส่ใหม่ บ่าเดี่ยวนี้เข้าบ้านเข้าจองมีความสุขละ หันว่ากิ๋นเหล้าเข้าบ้านมา ด่าเมีย ไล่ฆ่าเมียเป๋นของตี้มันเท่ พอได้ยินตุ๊ลุง ยินตุ๊เจ้าหลายต๋นว่ามันบ่ใจ้ของเท่ ก็เลยย้างเหียละ บ่าเยียะละ ปึกษาหารือกั๋นทำไม บางคนปั่นหัวกั๋น หื้อชนะผัว ข่มผัวได้เต้าใดดีเต้าอั้น มาฟังตุ๊เจ้าเตศน์ มันบ่ใจ้เจื้ออั้นสักกำ มันเป๋นหนตางแห่งความเดือดร้อน ย้าง ผัวก็บ่ข่มเมีย เมียก็บ่ข่มผัว ผัวก็บ่ด่าเมีย เมียก็บ่ด่าผัว ลูกเต้าอยู่กับกั๋นก็มีความสุขขึ้น เพราะได้ฟังน้ำธรรมกำสอนแต๊ๆ เถิงมีความสุข ตุ๊ลุงได้ยินก็ภูมิใจ๋ดีใจ๋ตวย อายุยืนตวย ตี้มีคนฟังแล้วนำไปปฏิบัติ ข้อเนี้ยขอเมตต๋ากับต้านสาธุชนผู้ฟังต่างๆ ทุกคน หื้อพยายามเน่อ ถ้าหลีกเลี่ยงหลีกได้มันเหีย คือก๋านก่อหนี้ก่อสินเนี่ย ถ้าหลีกเลี่ยงบ่ได้ ยืมหัวเปิ้นมาหื้อมันได้ก๋ำไร เปิ้นว่ากองทุนหมู่บ้าน เพื่อจะแก้ความจน บ่าเดี่ยวนี้เมืองไทยเฮานี่บ่ตุ๊กข์นะ แต่ความจ๋นนี่เอาพ่อง ก็เพราะกำกึ๊ดบ่ดีนั่นเอง โอ้ ใผว่าคนไทยตุ๊กข์นี่บ่มีสักคน คนเจื้อใดก็ได้กิ๋น เปิ้นกิ๋นเจื้อใดเขาก็ได้กิ๋นเจื้ออั้น คนตี้มันจ๋นๆ นี่ บางทีกิ๋นดีเหลือคนรวยก่อน คนรวยยังบ่ได้กิ๋นเตื้อ คนจ๋นๆ ได้กิ๋นละ บ่มีนะ ฮ้อนก็ได้อาบ อยากก็ได้กิ๋น คนไทยเฮาตึงวันตึงวันเนี่ย จะไปเดือนตุ๊กข์เต๊อะ บ่นตุ๊กข์เต๊อะ เป๋นตุ๊เจ้าพระนายอยู่ในวัด บ่มีเงินเดือนเงินดาวยังอยู่ได้ ตี้มันจ๋น ตี้มันตุ๊กข์เพราะอะหยัง เพราะเหตุแห่งความล้มเหลวตี้ตุ๊ลุงว่ามาเนี่ย นึ่ง บ่เข้าใจ๋คนอื่น สอง บ่ประมาณในตั๋วเอง สาม บ่เดียงสาต่อก๋านต่องาน ห้า บ่สำนึกรับผิดชอบ สี่ บ่สำนึกรับผิดชอบ ห้า โลภ โมโหโทสัน แล้วก็หก เย่อหยิ่งยโส เจ็ด โป้หมดมดเท็จ โป้ปดมดเท็จ แปด คบค้าคบกับคนบ่ดี เก้า ขี้คร้าน 10 ก่อหนี้ก่อสิน อันตี้มันจ๋นเพราะ 10 ข้อเนี่ย ยังมีแถม เป๋น 24 ข้อ ยังแถม 14 ข้ออยู่ เพราะล้มเหลวจากก๋านบ่ปฏิบัติธรรมนั่นเอง มันจึงเป๋นเหตุหื้อเกิดเป๋นจื้ออี้ ขอหื้อปฏิบัติธรรมกั๋นเต๊อะ บ่จ๋น รับรองแน่ ออกคนต่างประเทศได้วัน 100 ป๋าย มาเยียะก๋านบ้านเฮานี่ ยังมีเงินส่งไปหื้อลูกหื้อหลาน กิ๋นข้าวกับน้ำอ้อย กิ๋นข้าวกับบ่าถั่วเน่าเอิบ บ่าถั่วเน่าแคบจี่ อิ่มไปแล้ว ของเฮานี่มันบ่ใจ้อย่างอั้น พอได้เงินเดือนมาเมื่อคืนปู้น ไปแล้วคืนฮุ่งคืนฮุ่ง ตี๋ก๊องตี๋ก๋องตวยแถม ลำตวยแถม ตึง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  ป่านนี้ยังบ่ลุกเตื้อ เมาไปแอ่วในบาร์ในคลับ ต๋ามฮิมถนน แล้วเฮาจะเรียกร้องความเป๋นธรรมจากรัฐบาล บ้านเมืองใน เพราะเฮาเป๋นคนเสเพล เสเพล เป๋นคนบ่เอาไหน ฟังไปเต๊อะ ป้อออกแม่ออก เปิ้นปออยู่ปอกิ๋น เพราะเหตุว่าเปิ้นปฏิบัติอยู่ในหลักศีลหลักธรรมตวย หมั่นขยัน บ่ชอบก่อหนี้ก่อสินหมู่นี้เป๋นต้น ลองเจื้อธรรมะกอยสักคนสองคนเต๊อะ จึงจะมีความสุข ต่อนี้ไปออกแล้งแล้ว จะมีปอยหลวงต่างๆ ปอยหลวงนี่เปิ้นขอห้าม จัดงานตี้มันรุนแรงเกินไป เปิ้นบอกว่าก๋านจัดงานวัดทุกประเภท ต้องเป๋นไปด้วยความระเบียบเรียบร้อย บ่ขัดต่อพระธรรมวินัย กฎหมายระเบียบคำสั่งของผู้บังคับบัญชา โดยก๋านจัดงานทุกประเภทห้าม นึ่ง แสดงอันมีก๋านลบหลู่ดูหมิ่น ต่อพระพุทธศาสนา พระธรรม พระสงฆ์ ห้ามบ่หื้อมีก๋านแสดงอย่างใดอย่างนึ่ง หมิ่นเหม่ต่อพระธรรมกำสอนและพระสงฆ์ สอง ห้ามมีก๋านพนัน หารายได้โดยเสี่ยงโชค แบบมีก๋านพนัน อันนี้เปิ้นก็ห้ามบ่หื้อมีในงานวัด สาม รำวง เต้นรำ แสดงภาพนิ่ง นุ่งน้อยห่มน้อย อนาจาร อย่าไปหื้อมีงานวัด อย่าไปหื้อมีในงานวัด สี่ ก๋านแสดงระบำ แสดงอื่นๆ ยั่วยุกามารมณ์ตี้เฮาได้ยินกั๋นนั้นน่ะ เอาสตางค์หื้อ หน้าตี้จะเอามือกำบ่กำ เอาไปซุกหั้นซุกนี่หื้อ อันเนี้ยบ่หื้อมีในงานวัด ข้อต่อไป ก๋านแข่งขันตี๋มวย ก๋านทรมานสัตว์ ขบป๋ากัด เอาไก่มาจน เป๋นต้น งานวัดห้าม หก ก๋านจำหน่ายเหล้าสุราเมรัย เลี้ยงเหล้ากั๋นในวัดในวา ก็ขอห้าม เจ็ด ก๋านประกวดนางงาม แต่งก๋ายอันขัดต่อศีลต่อธรรม อันนี้เปิ้นห้ามหกเจ็ดข้อก่อเน่อ คณะกรรมก๋านวัดจ้วยพิจารณาตวย ดนตรีก๋านแสดงอันใดตี้มันหมิ่นเหม่ต่อวัฒนธรรมนี่เปิ้นห้ามเน่อ ตุ๊ลุงจะมาประกาศตึงวันตึงวัน คือคณะกรรมก๋านวัดจ้วยตุ๊ลุงพ่อง จ้วยตุ๊เจ้าพ่อง บางวัดนี่เปิ้นบ่ฟังกำตุ๊หลวง ถ้าหากเจ้าอาวาสรูปใดฝ่าฝืนผิดระเบียบ ให้ถือว่าละเมิดต่อจริยะพระสังฆาธิการ คือมีโต้ษ ถ้าละเมิดนี่มีโต้ษ ถอดถอนจากต๋ำแหน่ง ถ้าเป๋นตุ๊หลวงก็ถอดถอนออกเลย เป๋นเจ้าคณะต๋ำบลก็ถอดออกเลย เป๋นเจ้าคณะอำเภอก็ถอดออกเลย ปลดจากต๋ำแหน่งหน้าตี้ และภาคทัณฑ์ อันนี้ขอฝากป้อออกแม่ออกไว้เน่อ กรรมก๋านไว้ อินดูตุ๊หลวง อินดูตุ๊เจ้าพ่อง จะไปเพลิดเพลินไปสนุกสนานนำไป กรรมก๋านเฮานะสำคัญมาก เปิ้นห้ามแล้ว กระทบกระเทือนไปหูเขียวในฮั้วในวังก็เน่อ เรื่องนี้นะ เอาละเนาะ ป้อออกแม่ออก ก็จ้วยกั๋นเน่อ เออ ประนมมือขึ้นเน่อ ตุ๊ลุงจะย้างก่อนแล้ว วันนี้วันพูกค่อยฟังกั๋นใหม่ อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พลวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหตุ สัพพทา ทุกขโรคา พยา เวรา โสกา สันตุ จุปัททวา อเนกา อันตรายาปิ วินัสสันตุ จะ เตชะสา วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อา